인천지방법원이 인천 퀴어 문화축제 조직위원회가 차준택 부평구청장을 상대로 낸 부평역 광장 사용신고 수리처분 무효 확인 청구를 기각했습니다. 재판부는 부평구 광장 사용 규칙은 행정기관 재량에 해당한다며 부평구청 처분에 일부 하자가 있더라도 무효로 돌릴 만큼 중대하지 않다고 판시했습니다. 조직위 측은 내부 규칙에 따라 신고 기간을 지킨 사람이 불이익을 받았는데도 문제가 없다는 것은 앞으로 규칙이나 조례를 무시하고 광장을 사용해도 된다는 것이라고 판결에 반발하면서 항소를 예고했습니다. 인천 퀴어 축제 조직위는 지난해 9월 광장 사용 신고서를 제출했지만 부평구는 기독교 단체가 먼저 신고했다는 이유로 반려한 바 있습니다.